أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. إنا نحن نزلنا الذكر وإنا له لحافظون. بارك الله لنا ولكم في القرآن العظيم، ونفعنا بآياته والذكر الحكيم. صلى الله على سيدنا ومولانا محمد وعلى آله وأصحابه وسلم. صلى الله على سيدنا ومولانا محمد وعلى آله وأصحابه وسلم. السلام عليكم ورحمة الله وبركاته. মুআজ্জাজ হাজিরিনে কেরাম, আমি এই জিগনি মাদ্রাসাত আমার পড়ানির জিন্দেগির হকল পয়লাউ পড়ানি আছিল জিগনি মাদ্রাসাত। আল্লাহ শুকুর, আমি মাটির উপরেদি আটিছি, বাড়িন্তে বাড়িন্তে ঘুরছি। অনেক তো আমিও জাগা চিনলাম না, অনেক মুরব্বি অকলও দুনিয়াত তনে গেছইন। মাস্টর সাব মাদ্দাজিল্লাহুল আলী, তান ঘরো কয়দিন জাগিরও খাইছি। আমি বড় বেশি প্রোগ্রাম কয়েকটা ওয়াজ তো করতাম পারি না, হকলেউ দাওয়াত দি কইন আখেরি মুনাজাত করতায়। আমি কই, চাইরটা পাঁচটা দাওয়াত দিলায়, হকলে আখেরি মুনাজাত, আমি যেবলা যাইতাম এবলা আমার আখেরি মুনাজাত, বুঝছইন? তো মুহতারাম হাজিরিনে কেরাম, দুনিয়াত এমন কুনু মানুষ আছে নি তার ইজ্জতর দরকার নাই? আছে নি? নাই। হকলেউ চায় আমার ইজ্জত অউক। ইজ্জত দুই কিসিম, একটা স্থায়ী, একটা অস্থায়ী। স্থায়ী ইজ্জত মানষে কামাই করে, জোগাড় করে, অর্জন করে স্থায়ী জাগাত থাকি। আর অস্থায়ী ইজ্জত জোগাড় করে, ব্যবস্থা করে মানষে অস্থায়ী জাগাত থাকি। দুনিয়া ইটা স্থায়ী না অস্থায়ী? এই দুনিয়ার মাধ্যমে যদি কেউ ইজ্জত কামাইন, তাইন থাকতেউ তান ইজ্জত যায়গি। আল্লাহ পাকর জাতে খোদাওয়ান্দে কুদ্দুস স্থায়ী না অস্থায়ী? তে আল্লাহ পাক কাইল যাইবাগি না কিতা? যেলা করে আছলা, অলাউ আছইন। لا ضد ولا ند ولا حد لمولى. الآن كما كان ولم يلق زوالا. আয় আল্লাহ, অতীতে যেলা আছলায়, অনে অলা আছো। ডাইনো দেখো, বামো দেখো, আগে দেখো, পিছে দেখো, تیری ذات کا جلوہ ہر سو بسو ہے، جدھر دیکھتا ہوں ادھر تو ہی تو ہے۔ نبود آفریدم تو بودی خدائے، نباشم ہمہ ہم تو باشی بجائے۔ আল্লাহ, যে মুহূর্তে আমরা আছলাম না, দুনিয়ার কুনু কিছু আছিল না, সেই মুহূর্তে তুমি আল্লাহ, আল্লাহ আছলা। এই আল্লাহ পাকে কইন, ইজ্জত আমার গেছে। আমি আল্লাহ এখনো আছি, তখনও আছি। আমি আল্লাহর লগ যে ধরবায়, তুমি যে ইজ্জত পাইবায়, তুমি দুনিয়াত থাকতেও থাকবো, মরার বাদেও থাকবো। দুনিয়ার মাধ্যমে যারা ইজ্জত অর্জন করছইন, তাইন থাকতেউ গেছেগি। অনেক মন্ত্রী, মিনিস্টার, ইজ্জতর কুনু সীমা নাই। এনো জেলো আছইন না, আছইন না? ও মেসাব অকল, আছইন নি জেলো? আর একেবারে গরিব, খাইবার কুনু উপায় নাই, তার সম্পর্ক কোরআনর লগে। কোরআনে করিম আল্লাহর কালাম, ইজ্জতওয়ালা না ইজ্জতওয়ালা নায়? কোরআন শরীফরে আমরা রাওয়ালে বাচ্চাইন্তে থুইয়া পড়ে, লাকড়ির টুকরা, কাঠর টুকরা, ই টুকরার মাঝে যদি কুনু বাচ্চায় পাও লাগাই দেয়, কিতা করে? সালাম করে। আপনারা মঞ্চর চকি বানাইছইন লাকড়ি দিয়া, আমি যে ফাওদি উঠলাম, কুনু বেয়াদবি অর নি? তে অউ লঞ্চর লাকড়ির টুকরা থাকি এক টুকরা ইরাওয়াল বানাইলিছইন। অখান যুদি আমি ফাওদি ফাড়া দিয়া উড়ি, তে বেয়াদবি অইবো না বেয়াদবি অইতো নায়? মাতইন না? তে ই টুকরার মাঝে অত সম্মান কি আইলো? রাওয়ালে কোরআন পড়তো পারবো, তফসির করতো পারবো। রাওয়ালর শরীর কোরআন শরীফর শরীরর লগে লাগছে, যার বদৌলত এই টুকরার অত দাম অইছে। কুনু কুনু সময় কোরআন শরীফরে কাপড়র টুকরা দি বস্তনি বানাইয়া বেড়াইন। আমি বুঝিলাউক্কা আমার যে রুমাল আছে, অউ রুমালর এক অংশ দিয়া আমি কোরআন শরীফর বস্তনি বানাইছি, আর বাকি অংশ দিয়া আমি ফাও ফুছরাম, কুনু অসুবিধা আছে নি? কিন্তু কোরআন শরীফর বস্তনি যে বানাইছি অউ টুকরা দিয়া, অউ টুকরা যুদি ফাও লাগাইয়া ফাও ফুছি, জিগলিত দাওয়াত দিবায় নি? ই টুকরাত অত ইজ্জত কেনে অইছে? কোরআনে শরীফর গতর তার সঙ্গে লাগছে। দামি জিনিস কুনুদিন সস্তা অইবো নি? সোনার দাম কমবো নি বা, মেসাব অকল? রূপার দাম কমবো নি? তে কোরআনর লগে যার সম্পর্ক, তার দাম অলা বেশি, কমতো নায় জীবনেও। আইজ গহরপুরী হুজুর আছইন নি দুনিয়াত? তান নাম লইলে বিরক্ত মনোভাব অয় নি? কেনে? এরা কোরআনর লগে সম্পর্ক। গতিকে দুস্ত বুজুর্গ, এই যে ফুড়িন, ইতা দামি ফুড়িন বনলা কোরআনর কারণে। আমি তো মহিলা মাদ্রাসার টাইটেল পর্যন্ত ওটা প্রিন্সিপাল, বুখারী শরীফ পড়াই। আমি দেখলাম স্কুল কলেজর ছাত্রী ফুড়িন অকল কত পানি পড়া দিতে দিতেও বিয়া অর না। আর আমরা টাইটেলো পড়বার আগেউ বিয়া অই যারগি। গত বছর এক ফুড়ির আত পড়াইলাম রমজান বাদে। বাপ লন্ডন থাকি দামান্দর। হে হনো কইছে, "হুজুর, আমার মাদ্রাসাত পড়ের, আমি ফুয়ার বউ বানাইতাম, আতখান পড়াইন যান।" আমি ওই সময় লন্ডন যাইতাম, গেলাম আত পড়ানি, দামান্দ আইছে লন্ডন তনে। তে কইন্যার বাপে কইল, "হুজুর," ই কইন্যার বাপও আমার গেছে মুরিদ, মাও মুরিদ। কইল, "হুজুর, আমার কি শুকুর আদায় করমু? অউ রমজান শরীফর মাসো একলা আমার ফুড়িয়ে আস্তা বুখারী শরীফর খতম করছে।" এ দুস্ত বুজুর্গ, ইগু দামি না বেদামি? আর মাদ্রাসার ফন্নার ফুড়ি অকল যে পরিমাণ বিয়া শাদি চলের, কিন্তু হিবাদি স্টার, মাস্টার, টাস্টার হকলতা লাগাইয়াও ফু দিতে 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 কুনু বিয়া শাদির প্রস্তাব নাই। শনি মঙ্গলবার গিয়া দেখি একদিন মইজপুর, কি পরিমাণ খালি ফু, ফুড়ির বিয়া অয় না, ফুয়ার বিয়া অয় না। এর লাগি দুস্ত বুজুর্গ, এই কোরআনে করিমর লগে সম্পর্ক বেটায় লাগাউক, বেটিয়ে লাগাউক, ইগুর নাম জীবনে নিভতো নায়। নিভবো নি? ইগু দামি অইযিবোগি। সোনার যেলা দাম কমতো নায়। আমি হারা লাইফ কাটাইছি চুরি করিয়া। ফুয়া অইছে এগু বিয়া করাইতাম, আরো চুরর ফুড়ি আনমু নি? ও মেসাব অকল, আরো চুরর ফুড়ি আনমু নি? চাইমু বালা এগু ফুড়ি আমার লাগি, আমার ফুয়ার বউ বনো। এর লাগি তে বালা ফুড়ি কুনগু? বুলে মাথাত একজরা চুল ঘুরে না একবারও। নখ পালিশ, ঠুট পালিশ লাগাইয়া, আর মোবাইল ডাইন আতো একটা, বাউ আতো একটা, আর গলাবায় আরোটা লটকাই থইছে। আর বুক দুইটা, একটা পুরানা বুক, ইটার নাম কোরআনে করিম, আর একটা নয়া বুক পাইছি, ইগুর নাম ফেসবুক। চিনরা নি আপনারা? আমরা ফুয়াইন ফুড়িন, বুড়াইন বুড়িন বাদ দিয়া, এরা কুন কুন বুকর দিকে লাগ গইছে? এর লাগি আমি আল্লার দোয়াই দি কইরাম, যতখান পর্যন্ত মাইকর আওয়াজ যার, যদি দুনিয়াত শান্তি পাইতে চাও, মৌতর শান্তি পাইতে চাও, আন্দাইর কুটা কবরো শান্তি পাইতে চাও, তে কোরআনে করিমর বুক ছাড়া দ্বিতীয় কুনু বুক শান্তি দিতে পারতো নায়। এর লাগি ডেইলি কোরআন শরীফ বার করিয়া অন্তত একটা রুকু পড়িও। যে ঘরো এক রুকু ডেইলি কোরআন শরীফ পড়া অইবো, বেটায় পড়উক, বেটিয়ে পড়উক, ফুয়ায় পড়উক, ফুড়িয়ে পড়উক, ই ঘরো আল্লার খাস রহমত নাজিল অইবো। আর কোরআন শরীফ বিয়ার কালো আয়, আইয়া থাকো ঘুমায় 12 বছর, একদিন কোরআন শরীফ মাটিত নামে না। আর ফেসবুকে একরে বগল ভরা, কান ভরা, গলা ভরা, হে দুনিয়ার মানুষ অকল, একদিন এই দুনিয়া ছাড়িয়া তুমি যাইতায় অইবো, ইখান মনো করিও। অনেক সময় আমি কই যে একটা ফুড়িন্তে কইন, "হুজুর, আমরার লাগি কবরর চিন্তা আপনার করা লাগতো নায়।" বুলে, "কেনে?" বুলে, "বড় দুলাভাই লন্ডন থাকইন, তিনটা ফেসবুক মোবাইল দিলাইছইন। আর মাইজম দুলাভাই কাত্তার থাকইন, তাইন দিলাইছইন আরো তিনটা। কয়টা অইছে? ছয়টা। যেদিন মরমু, সাদা কাপড়র ছিবা দিয়া আমি কই যাইমু আমার ফ্রেন্ড অকলরে যে আমার মোবাইলগুন অউ কাপড়র ছিবা হারাই দিলাইও।" তে হারাই দিলাইছইন মোবাইল কাপড়র ছিবা দি, গেছইন আন্দাইর কোঠা কবরো। কবরো পরীক্ষা অইবো নি? ফাইনাল পরীক্ষা কুন জাগাত? কবরো। পরীক্ষা লইবা আল্লার পক্ষ তনে সিআইডি অকল, প্রফেসর অকল আইবা। ই পরীক্ষাত পাশ করতে করি বন্দার প্রতি আল্লা অত দয়াবান, পরীক্ষার হলো হামাইবার আগে কুনু মাস্টর, কুনু প্রফেসর আছে নি, ছাত্ররে প্রশ্ন করিলিবো? এ মিয়া, অখন মাতো না। আল্লা আরহামুর রাহিমিন, আহকামুল হাকিমিন। বন্দার প্রতি বেশি দয়াবান। আল্লা ঘোষণা করে, "ما يفعل الله بعذابكم إن شكرتم وآمنتم وكان الله شاكرا عليما।" ও বন্দা, আমি তোরে দুজখো জ্বালাই আমার কুনু লাভ নাই। আমি তোরে বানাইছি না দুজখো জ্বালাইতে করি। আমি যে সময় তোরে এই দুনিয়াত পাঠাইছি, তুই আমার নাম লইবার লাগি পাঠাইছি। নাম লইলে আমার কুনু লাভ নাই, সারা দুনিয়া আমার নাম ছাড়ি দেও, আমার লাভ, আমার আল্লাই জাগাত থাকবো। আর সারা দুনিয়া যুদি নাম ছাড়ি দেও, তো জাগাত থাকবো, হকলে নাম লও, তো জাগাত থাকবো, লাভ অইবো তুমার। তো কবরো গিয়া হামানির আগে ফিরিস্তায় কইন, "আল্লা, ইতা তো বেশও পড়ি দিবা, তুমার প্রশ্নর উত্তর কুন ছাত্র পাস করতো পারবো?" আল্লা কইন, "আমি দয়াবান, إن رحمتي سبقت على غضبي।" আমার রহমত আগে চলে, গজব পাছে চলে। আমি আল্লা পাকে আমার ছাত্র অকলরে, ফুয়াইন ফুড়িন, বুড়াইন বুড়িন, হকলরে পরীক্ষার হলো হামাইবার আগে প্রশ্ন কই দিলাইমু, উত্তরও কই দিলাইমু। প্রশ্ন কিতা অইবো? "من ربك وما دينك ومن نبيك", তিন প্রশ্ন। ফুড়িন্তে কইন, "আমরার মোবাইল ধরি দিমু, প্রশ্ন উত্তর দিতাম কিতা?" اللهم ربنا تقبل منا إنك أنت السميع العليم وتب علينا إنك أنت التواب الرحيم برحمتك يا أرحم الراحمين.